호수뷰 산책로에서 자전거 탈 수 있는 거 아세요? 걷기만 해도 좋은 경포 둘레길인데 자전거 타면 풍경이 2배예요. 호수 한 바퀴 걷기에 너무 오래 걸리잖아요. 자전거에서 시원한 바람 맞으며 30분이면 딱 한 바퀴. 어디에서 찍어도 사진이 잘 나오는데 유물 시간에 맞추면 더 좋고 자전거 배경으로 찍었는데 이것도 마음에 들었어요. 지나가는 길에 행사도 구경하고 다시 달려볼게요. 핑크 하늘 보며 스카이베이 호텔 경포 사진 찍고 멈출 수 없는 페달 굴리기. 이젠 서로 말하지 않아도 호흡이 잘 맞고요. 스카이베이 호텔이 가까워진다는 건 도착지까지 얼마 안 남았다는 건데요. 중간에 포기하고 싶었지만 경포 둘레길 12km 40분 만에 성공! 강원도 놀러 가는데 강릉에서 어떤 거 할지 고민된다면 호수 보면서 자전거 타보세요.